సామెతల గ్రంథము ఇరవై ఐదవ అధ్యాయము ఇవియును సొలోమోను సామెతలే యూద రాజైన హిజ్కియా సేవకులు వీటిని ఎత్తివ్రాసిరి సంగతి మరుగుచేయుట దేవునికి ఘనత సంగతి శోధించుట రాజులకు ఘనత ఆకాశముల ఎత్తును భూమి లోతును రాజుల అభిప్రాయమును అగోచరములు వెండిలోని మస్టు తీసివేసిన ఎడల పుటము వేయువాడు పాత్ర ఒకటి సిద్ధపరుచును రాజు ఎదుట నుండి దుష్టులను తొలగించినేడలా అతని సింహాసనము నీతి వలన స్థిరపరచబడును రాజు ఎదుట డంబము చూపకుము గొప్పవారున్న చోట నిల్వకుము నీ కన్నులు చూచిన ప్రధాని ఎదుట ఒకడు నిన్ను తగ్గించుట కంటే ఇక్కడికి ఎక్కిరమ్మని అతడు నీతో చెప్పుట నీకు మేలుగదా ఆలోచన లేక వ్యాజ్యమాడుటకు పోకుము నీ పొరుగువాడు నిన్ను అవమానపరచి దాని అంతమున ఇక నీవేమి చేయదు అని నీతో అనునేమో నీ పొరుగువానితో నీవు వ్యాధ్యమాడవచ్చును గాని పరునిగుట్టు బయటపెట్టకుము బయటపెట్టిన ఎడల వినువాడు నిన్ను అవమానపరుచునేమో అందువలన నీకు కలిగిన అపకీర్తి ఎన్నటికినే పోకుండును సమయోచితముగా పలకబడిన మాట చిత్రమైన వెండి పల్లములలో నుంచబడిన బంగారు పండ్ల వంటిది బంగారు కర్ణభూషణ మెట్టిదో అపరంజి ఆభరణ మెట్టిదో వినువాని చెవికి జ్ఞానము గల ఉపదేశకుడు అట్టివాడు నమ్మకమైన దూత తనను పంపువారికి కోతకాలపు మంచు చల్లదనము వంటివాడు వాడు తన యజమానుల హృదయమును తెప్పరిల్లజేయును కపటమనస్సుతో దానమిచ్చి డంబము చేయువాడు వర్షములేని మబ్బును గాలిని పోలియున్నాడు దీర్ఘశాంతము చేత న్యాయాధిపతిని ఒప్పించవచ్చును సాత్వికమైన నాలుక ఎముకలను నలుగగొట్టును తేనె కనుగొంటివా తగినంత మట్టుకే త్రాగుము అధికముగా త్రాగిన ఎడలా కక్కివేయుదువేమో మాటిమాటికి నీ పొరుగువాని ఇంటికి వెళ్లకుము అతడు నీ వలన విసికి నిన్ను ద్వేషించునేమో తన పొరుగువాని మీద కూట సాక్ష్యము పలుకువాడు సమ్మెటను ఖడ్గమును వాడిగల అంబును పోలినవాడు శ్రమకాలములో విశ్వాసఘాతకుణ్ణి ఆశ్రయించుట విరిగిన పళ్ళతోనూ కీలు వసలిన కాలుతోనూ సమానము దుఃఖచిత్తునికి పాటలు వినిపించువాడు చలిదినమున పైబట్ట తీసివేయునితోను సురే కారము మీద చిరకపోయువానితోను సమానుడు నీ పగవాడు ఆకలిగొనిన ఎడల వానికి భోజనము పెట్టుము దప్పిగొని ఎడల వానికి దాహమిము అట్లు చేయుట చేత వాని తల మీద నిప్పులు కుప్పగా పోయిదువు యహోవా అందుకు నీకు ప్రతిఫలమిచ్చును ఉత్తరపు గాలి వాన పుట్టించును కొండెగాని నాలుక కోపదృష్టి కలిగించును గయాలితో పెద్ద ఇంట నుండుట కంటే మిద్ద మీద నొక మూలను నివసించుట మేలు దప్పిగొనిన వానికి చల్లని నీరు ఎట్లుండునో దూరదేశము నుండి వచ్చిన శుభ సమాచారము అట్లుండును కలకలు చేయబడిన ఊటయు చెడిపోయిన బుగ్గయు నీతిమంతుడు దుష్టునికి లోబడుటయు సమానములు తేనె నదికముగా త్రాగుట మంచిది కాదు దుర్లభమైన సంగతి పరిశీలన చేయుట ఘనతకు కారణము ప్రాకారము లేక పాడైన పురము ఎంతో తన మనస్సును అణుచుకొనలేని వాడును అంతే